আমাদের channel store Sylhet. S T U R store Sylhet. চ্যানেলটি সাবস্ক্রাইব করুন এবং পাশে বেল আইকনটি অন করুন। বহুত দিনর মাঝে গান অইছে না, আমার ঘরে একটা গান তুলো। তুলো রে বা, তুলো। না, তুমি গেলো। না, তুমি তুলো, মামুর ঘরে। তুমি তুলো, তুলো। আমি তো কইতা না, আমি তো গান কুনুদিন গাইছি না। গাও, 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 সমস্যা নাই। ঠিক আছে। আমি তো বালা না, বালা লইয়া থাইকো। পুরনো স্মৃতিগুলো, পুরনো স্মৃতিগুলো মনে মনে রাইখো। আমি তো বালা না, বালা লইয়া থাইকো। মামুনুর ভাই, তুমার ইতা না রে বা। শুরু অইছে না? ও সুর তুললাম পুনঃ। ওকে। অতীতের কথাগুলো, পুরনো স্মৃতিগুলো মনে মনে রাইখো। আমি তো বালা না, বালা লইয়া থাইকো। আমি তো বালা না, বালা লইয়া থাইকো। তুমি আমার স্বপ্ন আশা, তুমি ভালোবাসা। তুমারে না পাইলে এই জীবন বৃথা বন্ধু, এই জীবন বৃথা। অন্তরে না রাখিল, অন্তরে না রাখিল মনে মনে। আমি তো বালা না, বালা লইয়া থাইকো। হ্যালো জান, কিতা করো? ভালা আছো নি? হাই সুইটহার্ট, তুমি ভালা আছো নি? আর কইও না, যে কষ্ট করি তিন তালার উপরে উঠে ফোন দিরাম। ইয়া আল্লাহ, অত কষ্ট কইরা তিন তালার উপরে উঠছো নি? আমারে লুকাইয়া আইছি তিন তালার উপরে, আইয়া কষ্ট করি ফোন দিরাম। জান। তুমারে আমি খুব মিস কররাম। জান। জান, তুমি জানো নি, আমার তো একটা প্রবলেম অই গেছে। এই মাসো আব্বায় একটা টেকা পয়সা দিছইন না। জান, আমি থাকতে তুমার কুনু টেকার চিন্তাও নাই। কত লাগবো জান? কত হাজার টেকা দিলাইও বিকাশে। ঠিক আছে, আমি এখনউ বিকাশ কররাম। ওকে, তে পরে ফোনে কথা অইবো। ওকে জান, রাখি। বাই। মামুর ঘরো ভাই কে ফোন দিছিল? ফোন দিছিল আমার জান, কলিজার টুকরায়। একজন শেষ, এখন দ্বিতীয় বললা। মামুর ঘরো ভাই, তুমার এক জান সুপারহিট, একদিন আমরারেও দেখাইও। কুনু টেনশন কইরো না, দেখাইলিমু। হ্যালো। হ্যালো সোনা, ভালা আছো তুমি? ইয়া আল্লাহ, তুমি নি, ভালা আছো নি? ভাত খাইলিছো নি? না না, খাইছি না। ইয়া আল্লাহ, তুমারে আমি যে মিস কররাম। মামুর ঘরো ভাই, আমারেও দেখাইও। কিতা মামুর ঘরো ভাই, দেখাইবা তো আমরারে। অবশ্যই। খাওয়ানি লাগবো। খাওয়াইলে তো লাগবো। খাওয়ানি লাগবো। সমস্যা নাই, তাই এখন উঠি যাই। তো উঠো। চলো, ওকে। তারিখ কইও কোন দিন দেখাইতা। তুমি এখন কুনানো? আমি তো জান তিন তালার উপরে উঠতে আইয়া তুমারে মিস করি দিছি। তিন তালার উপরে গেলায় কিলাখান? অনেক কষ্ট করি উঠিছি। ও, তে তো বড় কষ্ট অইছে না নি? মিস you জান। উফ, sweetheart, love you জান। সারা রাইত খালি তুমার কথা চিন্তা করছি জান। তুমি আমার সুইটি। খুব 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 বেশি করি মিস করলাম জান। তুমি আমার লক্ষ্মী সোনা। আচ্ছা জান, তুমারে একটা কথা কইতাম ভুলি গেছি। এই মাসো তো একটা টেকাও আইছে না বিদেশ থাকি, জান আব্বায় দিতা পারছইন না। টেকা পয়সা, টেকা পয়সা যত লাগে আমার আছে, নো প্রবলেম। না জান, টেকা লাগতো না জান। না না, তুমি টেনশন করিও না। যখন আমারে ধার দিলায় 10,000 টেকা। মাত্র 10,000 টেকা, পাঠাই দিলাইমু। এখন রাখি জান। ওকে, ওকে, ভালা থাকো। By, take care. 2 নাম্বারটা শেষ, এখন 3 নাম্বারটা। এখন যাই কি করো? তুমি আমার প্রথম স্বপ্ন, প্রথম ভালোবাসা। তোমারে না পাইলে আমার এই জীবন বেথা রে বন্ধু, এই জীবন বেথা। 15টা দে, দে। কিতা কররায়? ভালা আছো নি? অয়, ভালা আছি। অনেক সময় ধরি তুমার লাগি অপেক্ষা কররাম। আমি আইতাম কিলা? বারইতাম পাররাম না, খুব কষ্ট করি বারইয়া আইছি। আইজ কতদিন ধরি তুমার লগে ফোনে মাতরাম, আইজকে তুমারে দেখিয়া আমি তৃপ্ত। এলা ইতা কইয়া আমারে শরম দিও না। চলো, আইজকে গিয়া সিলেট গিয়া চাইনিজ খাইতাম। জি না, আমার ইগুলা খাওয়ার ইচ্ছা না। আইও, আইও, আমি খুব কষ্ট করে টাকা মিলে, চলো। না, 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 আমি ইগুলা খাইতাম না। মামুর ঘরো ভাই, তুমার প্রেমিকার খবর কিতা? খুব ভালা, তাই আমারে যে ভালোবাসে। ইস, তুমার প্রেমিকা কুথা রে বা, দেখবার জানে কর, দেখাইলায় না রে বা তুমি। এদিন তাইরে লইয়া গিয়া চাইনিজ খাইছি, বেড়াইয়াও আইছি। তুমারে রে বা ভাই কইলাম, আমারে নিতায়। আরক দিন দেখা করাত যাইমু, তোরে লইয়া আইমু নে। আচ্ছা ভাই, তে যাইমু ইনশাআল্লাহ। আমার একটা ফোন আইছে, আমি ফোনটা সাইডে দিলাম। কার গেছ থাকি ফোন আইছে? না, এমন জরুরি কুনতা নায়, আমার ফ্রেন্ড একটা ফোন দিছিল। বাক্কা দিনর মাঝে গান গাইছি না, তুই একটা গান ক। তুমি রেবা কিতা সুন্দর গান গাইলা হিদিন, আমারে কইলায় নি। তুমি একটা কও। তুই গান গাইলা। তুই রেবা ভাই ক। না রে ভাই, তুই গান গা। যা, তুই তোর গলা ধরিস। সুন্দর আছে, অবশ্যই। আমি তোমার মনের ভিতর একবার ঘুরে আসতে চাই। তোমায় কতটা ভালোবাসি, সে কথাটা জানতে চাই। দেখরায় নি দুইওটায় কিরাত গান গাইরা, ইতার গান হুনিয়া মরা কুত্তা উত্তা। তোমাকে শুধু হারালাম, তুমি আমার প্রাণের প্রিয়া, সে কথাটা জানালাম। মামুর ঘরো ভাই, গান অইছে, গল্প অইছে, এবলা আইও যাইগি বাড়ি। চলো, আট, এদিকে। ও। বুঝলাম না, এত টেকা পয়সা আমি কুনানো খরচ করলাম? আচ্ছা, ঠিক আছে, প্রতিশোধ লইমু। অনেক দেরি অই গেছে জান, এখন যাই গিয়া। ওকে, বাই। ইস, অতটা ডেক পাইলাম। ও মাই গো, আমার শরীর জ্বলি যার গো, কেউ আছোনি, আমারে বাঁচাও গো। না মাই গো, আমার শরীর জ্বলি যার গো, কেউ আছোনি।